감사합니다. ありがとうございます。 작년보다 훨씬 잘하는 것 같습니다. 昨年よりはるかに皆さんは上達したっていうふうに思います。 메시지 하지 말고 찬양만 계속했으면 좋겠다 그런 생각이 들었습니다. メッセージはやめて賛美だけを続けたいというふうに思いました。 이미 여러분들은 하나님의 자녀요 21세기 주역입니다. すでに皆さんは神の子供であり、また21世紀の主役であります。 어떻게 하면 나도 전도할 수 있습니까? ではどのようにしたら私も伝道ができるのでしょうか。 학생들이 많이 물어요. このような質問を学生からよく聞いております。 또 어떤 학생은 어떻게 하면은 유목사님처럼 기도 응답 받고 전도할 수 있습니까? そしてある学生はどのようにしたら劉先生のように伝道ができてまた祈れるんでしょうかと聞きます。 어른들도 그런 생각을 많이 하는 것 같아요. 大人の方々もそのような考えを持っているようです。 바울에게 함께 하시던 하나님이 지금도 함께 하실 수 있느냐? パウロと共におられた神は今も私たちと共におられるのでしょうか。 그렇다면 모든 문제 해결되겠죠. そうすると全ての問題は解決されると思います。 오늘 우리 첫 시간에 일본 렘넌트들이 그 언약을 붙잡아야 되겠습니다. それでは今日第1講義目に日本の皆さんが契約をつかまなくてはならないと思います。 답부터 드리겠습니다. それではまず答えから提示したいと思います。 성경은 빌립보 3장 8절에 보면 또한 모든 것을 해로 여기면 내 주 그리스도 예수를 아는 지식이 가장 고상함을 인함이라 그랬습니다. ピリピ3章8節を見ますと、それどころか私の主であるキリストイエスを知っているという素晴らしさのゆえに一切のことを損と思っています。 9절에는 그 안에서 발견되려 함이니 그랬습니다. そして9節にはその中にあると認められとなっております。 분명히 성경에는 세계복음이 약속되어 있는데 일본과 세계를 어떻게 복음할 수 있냐? 오늘 저녁에 여러분들이 이 단어를 꼭 붙잡아야 됩니다. それでは今夜この単語を握っていただきたいと思います。 빌립보 3장 8절 9절 가지고 나를 복음화해야 된다. まずピリピ3章8から9節を置いて自分自身から福音化しなくてはなりません。 어디 가서 전도합니까? 이러고 나를 복음화해야 돼요. どのようにしたら伝道ができますかではなく、まず自分から福音化しなくてはなりません。 나 자신이 복음화되지 버리면 다른 것은 쉽게 됩니다. 自分自身が福音化になるならば他のことは分かりやすく簡単になります。 내가 복음화된 만큼 일본 복음화할 수 있어요. 自分が福音化になるほど日本が福音化になります。 그래서 우리는 자꾸 딴 거 뭐 하려고 하죠. だから私たちは他のことに興味を持ってしまいます。 그리고 여러분들은 걱정부터 합니다. そして皆さんは先に心配事をしてしまいます。 또 대부분 사람들이 방법부터 먼저 ま 살아요. た大半の人は方法を先に見つけようとしています。 어떻게 해야 될 것이냐. ではどのようにしたらよいのか。 그렇게 하면서 제일 중요한 걸 놓쳐버리는 것입니다. そうして最も重要なことを逃してしまうのです。 나를 복음화해야 돼요. 私を福音化しなくてはなりません。 그러면 이제 나머지 것은 쉽게 되어집니다. そうすると残りのことはとても優しくなります。 예, 내일 마지막 시간에는 그릇 준비에 대한 얘기를 하겠습니다. そして明日の講義は器の準備についてお話ししたいと세 思いま 가지 す。 그릇을 꼭 준비해야 되는데 그 이전에 이거부터 해야 돼요. 3つの器を用意すべきなんですが、それ以前にまずこの部分からやっていきたいと思います。 자, 그러면 나를 복음화해야 되겠는데 복음이 뭔지 알아야 되겠죠. それではまず自分を福音化するためには福音について知らなくてはなりません。 나를 복음화하려고 하니까 복음이 뭐냐 말이에요. 自分を福音化するためにまず福音が何であるかを。 그래서 복음은 쉽게 말하면 하나님을 만나는 겁니다. そして福音というのは分かりやすく言えば神様に会うことです。 근데 하나님을 만나는 게 복음이요. 神様に会うことが福音であります。 그런데 하나님을 만날 수가 없어요. しかし神様に会うことはできません。 우리는 많은 알고 모르고 지은 죄들이 많이 있습니다. 私たちは知っていながらまた知らずに起こした罪がたくさんあります。 또 우리는 원죄들을 가지고 있습니다. そしてまた現在を持っています。 창세기 3장 문제로 인간은 전부 죄 가운데 빠져버렸습니다. 創世記3章の問題によって人間は全て罪に陥ってしまいまし 그리고 た。 우리는 또 육신을 가지고 있기 때문에 하나님 만날 수가 없어요. そして私たちは肉を持っているために神に会うことはできません。 복음이 하나님 만나는 건데 내가 하나님 만날 수가 없잖아요. 福音は神に会うことなんですが、私たちは神に会うことはできません。 여러분 가운데 하나님 본 사람 아무도 없잖아요. 皆さんに会ってもこの神を見たことはないと思います。 그게 문제잖아요. それは問題だと思います。 하나님이 여기 있으면 여기 있다 이러면 되는데 그렇게 할 수가 없잖아요. 例えば神がこちらにいますっていうふうにならば、このように見せてあげれば良いんですが、 그리고 우리는 또 이 사단이 있는 줄 모르고 이 유혹에 자꾸 빠지죠. そしてサタンにあるっていうことは知らずに理由なくこの中に陥ってしまいます。 그래서 하나님께서
하나님 만나는 길을 열어주신 것입니다. そして神は神様に会える道を開いてくださいました。 그래서 하나님이 직접 말씀으로 역사하셨어요. そこで神様は直接御言葉で話されたのです。 그래서 여러분이 말씀을 잘 들을 때 하나님을 알게 되죠. 御言葉をよく聞くとき、神を知るようになります。 그런데 하나님의 말씀을 아무리 들어도 구원받을 수는 없습니다. しかし神様の御言葉をいくら聞いても救われることはできません。 그래서 하나님이 길을 열어주신 것입니다. そこで神は道を開いてくださいました。 그 길이 예수입니다. その道がイエスであります。 그 길이 바로 그리스도입니다. その道がキリストです。 그런데 그리스도를 믿는 자에게 하나님께서 함께 하시는 실제적인 증거를 주셨습니다. しかしキリストを信じる者に神を知るための実際的な答えを与えてくださいます。 그게 뭔가 눈에 안 보이게 성령으로 역사하십니다. その証拠とは目に見えない聖霊が与えられたっていうことです。 이 세 가지를 보고 성부, 성자, 성령, 삼일체라는 거예요. この3つを指して父、子、聖霊、三位一体だと言っています。 자, 이게 복음입니다. こちらが福音です。 그래서 여러분들이 예수 믿음으로 구원을 받는다 혹은 하나님을 믿는다 같은 말이 돼요. イエス様を信じることで救われる。そしてまた神を信じることで救われるということは同じ言葉です。 자, 그러면 이 복음 안에 있는 축복은 어떤 것들이냐? それではこの福音の中にある祝福というのはどんなことでしょうか。 도대체 하나님이 눈에도 안 보이는데 어떤 축복을 받을 수 있냐? 一体神は目には見えませんが、どのような祝福が与えられたのでしょうか。 여러분이 당장 증거를 볼 수 있는 길이 우리가 없단 말이에요. すぐに証拠として見れるものは何もありません。 그래서 사람들이 모르고 자꾸 흔들립니다. そこで人々は何も知らずに揺れてしまいます。 일본을 충분히 복음화할 수 있는데도 불구하고 자꾸 흔들리죠. そして日本を十分に福音化することが可能なのによく揺れてしまいます。 자, 이게 하나님 만나는 방법인데 복음인데 받아놓는데 무슨 축복인지 모른단 これ 말이에요. が神様に会う祝福なんですが、どんな祝福であるかは分かりません。 자, 그래서 구원받은 자에게 하나님이 신분을 바꾸는 것입니다. そこで救われた者にまず身分を変えてくださいました。 영접하는 자고 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨다. 受け入れる者、その名を信じる者には神の子供になる特権が与えられております。 그래서 여러분들이 중요한 부분을 아셔야 되는 거예요. そこで皆さんがとても重要な部分を知らなくてはなりません。 예, 불신자하고 여러분하고 똑같습니다. 未信者と皆さんは全く同じです。 하나가 달라요. だから一つだけが異なります。 구원받은 자에게 눈에 안 보이게 분명히 성령께서 내주하시게 돼 있어요. 救われた者には目に見えない聖霊が内住されているということです。 그러면 성령이 함께 하시면 반드시 주위의 천사들이 함께 따라다니게 돼 있어요. 聖霊が伴われるということは主の御使いが共に使わされているということです。 이게 반대만 하면 사단, 악령들이요, 불신자가 늘 따라다니죠. 反対に言えばサタンと悪魔がいつも未信者についているということになります。 그래서 일본에 잘 사는 사람도 많은데 자꾸 어려워지는 이유가 그게 있어요. そこで日本にはお金持ちも多いんですが、このような難しめにあってしまうことがこういう理由です。 어마어마한 거지요. とてつもない理由だと思います。 믿는 자에게 권세가 있더라고. 信じる者には権威が授けられております。 어떤 권세입니까? どのような権威でしょうか。 사단은 여러분을 영원히 이길 수가 없습니다. サタンは皆さんに永遠に勝つことはできません。 여러분이 가는 곳마다 귀신들은 쫓겨나게 돼 行 있어요. くところどころに悪霊の勢力は離れていきます。 이게 구원받은 자가 받은 축복입니다. こちらが救われた者が与えられた祝福です。 자, 이런 것들 전부 눈에 안 보이니까 우리가 지금 자꾸 놓치게 돼 있어요. このような部分は目に見えないために逃しやすいっていうふうになっています。 그리고 우리의 배경은 천국이 되는 거죠. そして私たちの背景は天国です。 여러분이 조금만 언약 붙잡고 말씀을 기도하면 가는 곳마다 하나님의 나라 임하게 되는 것입니다. 契約を握っていくところどころに神の御国が望まれます。 그리고 나중에 우리 이 세상을 떠날 때는 보좌에 앉게 되는 것입니다. そして私たちがこの世を去る時には御座に座ります。 예, 이게 구원받은 자의 축복입니다. こちらが救われた者に関しての祝福 자, です。 사실은 이 부분이면 어마어마한 거죠. それではこの部分でしたらとてつもない祝福だと思います。 그래서 나를 복음화해버리면 역사는 계속 일어난다. そこで自分自身を福音化するとその働きは継続していきます。 예, 이 부분이 사실이기 때문에 나를 복음화하면은 여러분 통해서 일본 살고 전 세계는 살아나게 됩니다. この部分が事実であるために自分が福音化されることによって日本と世界を生かします。 자, 그러면 오늘 여러분이 어떻게 나를 복음할 것이냐? それでは今日私たちはどのように福音化することができるのでしょうか。 성경에 있는 구원받은 자들의 말씀들을 잘 들어보세요. 聖書の中にあり救われた者たちのお話を聞いていただきたいと思います。 이 말씀을 가지고 확인해야 되는 거죠. まず御言葉を通して確認していかなくてはなりません。 나는 오랫동안 어릴 때부터 교회를 다녔어요. 私は子供の時から教会に通っていました。 그런데 한 번도 구원받은 사람이
어떤 축복인가를 보지를 못했어요.しかし、一度も救われた者がどのような祝福を受けているか見たことはありません。 그런데 오랫동안 교회 다녔는데도 말이에요. だが長い間、教会に通っていました。 아, 내가 하나님의 자녀구나. 이런 축복을 내가 못 느꼈다니까요. なるほど、私は神の子供であるという、そういう祝福を知ることはできなかったんです。 목사님 설교 듣고도 못 느꼈고, 내가 많은 믿는 사람 보면서도 못 느꼈어요. 僕先生の説教を聞いても、信じる者を見ても感じることはできませんでした。 심지어 나는 신학교 다니면서도 못 느꼈어요. また、進学校に行ってまで知ることはできなかったんです。 그러니까 아무 증거가 아니라 そこで何の証拠はありませんでした。 하나님이 나와 함께 계신 이런 증거가 전혀 없단 말이에요. 神が共におられるということに関しての証拠は全くなしです。 그러니까 막 힘들어요. 교회라는 것도 힘들고 신앙생활이 힘이 들고 말이에요. そこで教会に行くことも信仰生活をすることすら難しい方です。 아마 우리 랩런들이 그럴지도 모릅니다. おそらくレムナントの方にもそういうことがあると思います。 아니 목사님 설교를 들으면서 내가 하나님의 자녀구나 이 느끼지는데 그게 안 느껴진다. 僕先生の説教を聞いて、私は神の子供であるということを感じることはできておりません。 어느 날이었습니다. ある時です。 제가 복음 가진 사람을 만났어요. 福音を持っている人に会いました。 한 명이 복음 가진 사람을 만났단 말이에요. ある一人の人に福音を持っていたという 근데 人に。 이 사람이 이 구원받은 하나님의 자녀구나 이런 느꼈어요. なるほど、この人は救われた神の子供であるということを感じました。 그건 아주 작은 일이죠. それはとても小さなことです。 아주 작은 일인데 그때부터 계속 변화가 나요. とても小さなことなんですが、その時からある変化が現れました。 그때부터 나는 복음을 모르는 게 아닌데 이 복음화가 되기 そ 시작했어요. の時から福音を知らなかったわけではないが、福音化するようになったのです。 우리가 그런 사람 찾기 힘든데 성경에 보면 있습니다. 私たちはそういう人を探すのは難しいんですが、聖書の中におります。 바울. パウロ。 여러분 하나님의 말씀을 잘 보시면서 오늘 믿고 그렇다 이게 될 때 여러분에게 놀라운 역사들이 시작되는 겁니다. 御言葉を通して見ながら、なるほどっていうふうに信じるようにお願いいたします。 사도행전 9장 15절입니다. 使徒の働き9章15節です。 바울이 예수 믿는 사람 잡아 죽이러 지금 막 잡으러 가는 겁니다. パウロは今、イエスを信じる者を捕まえに行こうとしました。 바울이 원래 전도자가 아니고 핍박자였단 말이에요. パウロはもともと伝道者ではなく、迫害者であったのです。 내가 예수 믿는 사람 잡아서 다 없애기 전까지 집에도 안 간다 하고 막 찾아다녔어요. イエスを信じる者を皆捕まえるまで私は家に帰らないっていうふうに言っていました。 그런데 여러분 바울이 머리가 좋은 사람이겠어요, 나쁜 사람이겠어요? そこでパウロはとても賢い人だったんでしょうか、愚かな人だったんでしょうか。 바울이 글 쓴 거나 여러 가지 배경 보면 머리가 굉장히 좋은 사람입니다. パウロが書いていろいろな文章を見ますと非常に賢いというふうに思います。 바울이 성경 기록한 거 보면 구약 성경이나 성경을 많이 하는 사람이란 말이에요. またパウロが聖書を見ますと非常に旧約聖書など聖書をよく知っていたものでした。 그런데 예수 믿는 사람을 잡아 죽여야 되겠다. しかしイエスを信じる者を捕まえて殺そう。 잡으러 가다가 다메섹에서 그리스도를 만난 거예요. 捕まえに行ったところ、そのダマスコにてキリストに会ったのです。 이게 무슨 말이냐? どういう意味なんでしょうか。 바울은 그때까지 늘 마음속으로 거짓말했어요. パウロはその時までいつも内心嘘をついていたのです。 안 믿어지는데 늘 믿는 척했어요. 信じていないのに信じているふりをしていました。 자기는 율법 하나님 말씀 안 지켜지는데 지키시는 척했다니까. 神の御言葉である立法を守ることはできないのに守っているふりをしたのです。 율법을 지킬 수가 없어요. 立法は守ることはできません。 그런데 바울은 완전히 지키려고 노력했고 지켰다고 생각했어요. しかしパウロは完全に守ろうと努力した。そして守ったっていうふうに思ってい 그러면 ました。 열심히 내가 많이 기도하면 된다고 생각했어요. そして一生懸命祈ればできる手に思っていました。 쉽게 말하면 바울은 지금까지 싹 다 거짓말인 거예요. わかりやすく言えばパウロは全て嘘をついていたっていうことになります。 어느 날 다메섹을 가다가 그리스도를 딱 만나요. ある日、ダマスコに行くところでキリストに会いました。 아주 간단합니다. とても簡単です。 나는 하나님께 기도했습니다. 私は神にこのようにお祈りをしました。 하나님, 나는 하나님을 모르겠습니다. 神様、私は神様を知りません。 나는 아무것도 할 수 없습니다. 私は何もできません。 나는 불교 교리들 할 것 같으면 아무것도 할 수 없습니다. 例えば仏教教理で例えるなら私は何事もできないものです。 불교에서는 선을 행하면 나는 선을 행할 능력이 없습니다. 仏教では善を行いなさいというが私はそういう力はありません。 천주교에서는 구제 많이 하면 된다. 나는 구제할 힘이 없습니다. カトリックでは多くの救済をしていますが私はそれもできません。 다니면서 선을 많이 행하고 착한 일을 많이 하면 구원받다고 천리교 이야기하는데 나는 그걸 할 수가 없어요. 善行を行うことを天理教は主張していますが私にはできません。 도저히 나는 희망이 없어요. 私には希望がなかったんです。 그걸 내가 솔직히 알게 됐습니다. それを正直に知ることができました 그때 。 성경에 이렇게 기록하고 その時聖書はこのように記録しております。 해결할 수 없는 너희의 죄와 조상의 죄와 자범죄와 원죄를 없애기 위해서 그리스도를 보내셨다. あなたが解決することのできないその現在や先祖からの罪、すべての罪を解決するためにキリストが送られた。 나는 그게 믿어졌어요.
私はそれを信じるようになりました。 그렇다. そうである。 너는 죄인이다. あなたは罪人である。 죄의 삭은 사망이다. 罪の結果は死である。 죄에서 빠져나올 수 없다. 罪からは解放することはできない。 마귀도 모르지만 마귀에서 빠져나올 수 없다. 悪魔から完全に解放されることもできない。 운명을 바꿀 수도 없다. 運命を変えることはできない。 아무리 한국, 미국, 일본이 발전해도 운명 바꿀 수 없다. どんなに韓国やアメリカ、日本がこのように発展しても変えることはできない。 그걸 발견하게 되다니까요. それを発見するようになりました。 그래서 그리스도를 보내겠다. そこでキリストを送るっていうふうに言われたの 그리스도는 で、 무슨 말이냐? 그리스도가 누구의 말하자면 의미인지 죄, 기억하. 사단, 지옥 해결했어. 罪、サタン、地獄を完全解決されたものです。 나는 그게 そ 믿어졌어요. れを信じれるようになりました。 그래서 예수님, 나는 예수님을 나의 구주로 영접합니다. そこで私はイエス様、私はあなたを救い主として受け入れます。 예수는 그리스도시요 만왕의 왕이십니다. イエスはキリストであり、万軍の王である。 그 말이 무슨 말입니까? という意味でしょうか。 일본 땅을 이렇게도 어지럽게 만들고 우리 집안 어지럽게 한 사단을 예수님께서 꺾어버렸습니다. 日本を、そして家庭をこのように壊したことを完全に打ち壊すキリストであるのです。 그게 성경에 있는 약속이요. それは聖書にある約束です。 난 그게 믿어졌어요. それを信じれるようになりました。 그때부터 가만히 있는데 응답 와요. その時からも黙っていても答えられるようにな 이게 ったの 다른 です 사람 보면 많이 하는 그 거짓말이요. 가만히 있는데 응답 와요. 他の人はいろいろと言いますが、それは偽りであって、黙っていても答えられる。 나는 그리스도 예수 말고는 구원받을 수 없다. 私はキリストイエスでなければ救われることはできない。 종교가 다 거짓말이지 사단을 이길 수가 없다. 宗教は偽りであって、サタンに勝つことはできない。 절대 운명도 바꿀 수가 없다. 絶対に運命を変えることもできない。 지옥 문제 해결할 수 없다. 地獄の問題も解決すること 그래서 ができません。 오랫동안 하나님이 그리스도를 보내겠다고 약속하셨구나. そこで長い間、キリストを送ると予言されたのです。 메시아. それがメシアです。 성경 구약의 주제입니다. 旧約聖書の主役 이 です。 메시아가 오셨다. このメシアは来られました。 그리스도. キリスト。 바울이 여기 담나 버린 겁니다. パウルはこの内容に答えを下したのです。 무슨 말인지 ど 알겠습니까? のような意味かわかりますか？ 이것만 되어지면 계속 역사입니다. これができれば答えは継続的に起きます。 오늘 여러분 아무 걱정하지 마시고 일본 살리는 주역으로 부름받으시기 때문에 여러분들은 요 부분만 붙잡으면 복음화만 되어지면 일본 다 살리게 됩니다. がんにかかっていることも心配ありません。この内容さえ分かれば日本と世界を福音化します。 자, 제가 볼 때는 솔직히 내가 세계 다니면서요. 제일 수준 높은 데 일본이요. 私は正直申し上げますが、全世界を回りまして最もレベルの高い国は日本だと思います。 오늘도 우리 제가 차 타고 오면서요. 우리 저 목사님 정은주 목사 그런 얘기했어요. 今日もチョン・ウンジ先生と共にこの会場に向かいながらこういうお話をしました。 내가 지금까지 전 세계 다녀봐도 제일 편리한 데가 일본이에요. 今まで世界を回って最も便利な国は日本だった。 그래서 나는 일본말 하나도 몰라요. だから私は日本語は全く話せません。 왜냐? 할 필요가 없어. なぜなら日本語を話す必要がないのです。 딴 나라 가면 말을 했는데 일본말 필요 없어. 다 보고요. 식당 가도 그림 다 있어. 불러가지고 이거 달라고. 日本っていうのは例えば食堂に行ってもただ指で指せば食えます。 얼마나 발전된지 몰라요. とても発展しています。 우동도 종류대로 쫙 있어요. うどんもいろいろな種類があります。 뭐 어떤 거는 뭐 이 야채, 어떤 거는 뭐 바닷거, 뭐 어떤 거 이게 다 다르게 다 있잖아요. あるものは野菜でできているもの、あるものはまた海鮮でできているうどんの種類があります。 그리고 오늘 정 목사님 우동 먹는데요. 둘 다 일본말 모르거든. 나오라 했어요. そしてチョン先生で一緒に今日うどんを食べに行ったんですが、二人とも日本語は話せません。 나오더라고요. そしたら従業員を呼びました。 요거 従業員を呼びまして、これください。二つ。だか 알아나더라 らかしこまりました。 얼마나 맛있는지요. 그거를 먹고 왔다니까요. とても美味しかったです。それを食べてきました。 그리고 막 슈퍼 가나 어디 가도 제일 편안해. そしてどっかにいてもスーパーに行こうとどこにいても便利です。 그러니까 수준이 있는 나라요. 非常に水準のあ 나는 る 올 国 때마다 です。 느낍니다. 私は来るたびに思います。 일본만 복음화 되면 세계 복음화 빨리 된다. この日本さえ福音化されば世界福音化はとても早くできます。 우동 먹으러 가보세요. うどんを食べに行ってみてください。 와라바시하고 스푼하고 주잖아요. 割り箸とこのレンゲをくださいます。 스푼 준데 보면요. 스푼 뒤에도 다 이렇게 접어놨어요. 이렇게. このレンゲもこう曲がるようにして組み立て 이게 て、 스푼에 잡는데 말이에요. 뒤에 이렇게 다 갈고리처럼 딱 해놨어요. そしてこのようにこのレンゲがこのカーブがかかっています。 나 이거 왜 했냐 했더니 국물 떠먹고 넣으니까요. 그릇에 딱 걸려. そしてこれはどうしてなんだろうっていうふうな思いましたら、スープを食べてこうかけると器にかかるように 뭐 作られま 거의 した 어느 나라 그런 거 없어. 그냥 국물 푹 빠지잖아요. 땅 전부 다 이렇게. そこで普通の国はスプーンはそのように作られておりませんが、そのように機能を持っています。 수준 높다. 水準があるっていうふうに思います。 뭐 엘리베이터 타도요.
전혀 소리 안 나는 게 일본이요. またエレベーターに乗ってもエレベーターを動かす音が全く聞こえません。 지난번에 미국 갔을 때도 그랬어요. 엘리베이터 둥둥둥둥둥 하면서 올라간다니까요. この間アメリカにいてもエレベーターの騒音が非常にうるさかったです。 우리 미수다 미국에서 왔습니다만 둥둥둥 하면서 막 올라가요. アメ 이게. リカに来られた方もいますけれども、非常に音が大きかったです。 근데 걱정했다. 혹시 이러다 떨어지면 어떡할까. 心配しました。音の大きさにもしかしたら落ちたらどうするんだろうか 여러분 と。 일본 어딘지 가보세요. 엘리베이터 소리 없이 샤로 샤로. 日本はどこに行ってもエレベーターは非常に静かであります。 일본만 복음화가 되면 세계 복음화 굉장히 빠르다. この日本さえ福音ができれば世界福音化はとても縮まります。 그래서 여러분들이요 거짓말만 안 하면 역사를 나. そこで嘘さえつかなければ働きが起きると思います。 이렇게도 발전된 일본 땅에 하나가 딱 없습니다. 복음이 없어 영적 문제로 죽어간다 그 말이에요. これだけ発展した日本に一つしかありません。それは福音であって皆霊的に死んでいます。 그러니까 바울이 그걸 깨달은 거예요. パウロはその内容を悟りました。 바울이 그리스도 앞에 완전히 무릎을 꿇었다. パウロはキリストの前に完全にひざまずいたのです。 그리고 바울이 뭐라고 고백했어요? そしてパウロはどのように告白したでしょうか。 에베소 1장 3절에서 19절에는 뭐라고 말했습니까? エペソ1章3から19節の告白です。 내 마음 눈을 여시고 계시의 정신을 주사 이 비밀을 알게 하옵소서. 私の心を開き、啓示の霊を与えて、この御言葉が悟れるようにしてください。 반대로 에베소 교인들아 너희에게 하나님이 계시의 정신을 주사 하나님 알기를 ま 기도한다. た、エペソの人たちに向かって、あなた方に啓示の霊が与えられ、神を知るように祈りなさい。 그러니까 마음 눈이 열려 마음 눈을 밝히사 이 소망의 비밀을 보게 하기를 心の目 기도한다. を開き、この希望の内容を悟るようにさせてください。 그러니까 그래만 했는데도 계속 역사 시작돼. このように祈っただけでも継続的な働きが起きま 여러분 す。 실수할 때 있죠. 皆さんが例えば失敗するときあると思います。 하나님 나는 또 실수했습니다. 神様、私はまた失敗しました。 나는 연약합니다. 私は弱いです。 나는 그리스도가 필요합니다. 私はキリストが必要です。 그러면 또 역사를 나요. そのように正直に言えば働きが起きます。 근데 솔직히 많은 사람들이 거짓말하고 다니는데 실제로 그리스도가 필요하지 않는 거예요. だが、みんな嘘をついているために実際にキリストは必要とされておりません。 바울이 그리스도 앞에 완전히 무릎 꿇고 パウロは完全にキリストの前に膝を曲げました。 구약이 싹 다 해석이 되죠. 旧約聖書がすべて解釈されたのです。 지금까지 거짓말했던 거 딱 떠올랐어요. 今まで嘘をついたことが全部浮かび上がるようになりま 스데반이 した。 돌에 맞아 죽을 때 왜 얼굴이 천사 같았는지 알았어요. ステパノが石に打たれて殺される場面を見て、どうして天使のようであったかを理解しま 스데반 した 죽일 。때 정의 누리셨다니까요. なぜなら、ステパノが死ぬとき、その現場に証人として立って 그때 いたのです。 스데반 얼굴은 천사 같았어요. だが、ステパノの顔を見て、天使のようだと言い 전혀 ま 아픈 した。 사람 같이 하고 돌에 맞으면 얼마나 아프겠습니까? 石に打 천사 たれて 같았어요. いるのに、全く傷んでいる姿は見えなかったのです。 스데반이 하는 기도를 들었어요. ステパノの祈りを聞きました。 그러니까 왜 그랬는지 알게 됐어요. その理由について、やっと分かったのです。 그래서 바울이 고백합니다. そこでパウロは告白します。 오늘 빌립보 3장에서 중요한 고백하지요. 今日ピリピ3章にとても重要な告白が記録されています。 지금까지 거짓말하고 붙잡고 있었던 모든 것을 배설물로 여긴다. 今まで嘘をついていたすべてのことを知恵悪だと思います。 그리스도를 얻었기 때문이다. キリストを得たためである。 그리고 그리스도께 발견되기를 원한다. そしてキリストに認められたい。 일본 땅에 그리스도께서 역사하시면 안 될 것이 없다. 日本にキリストが働くならば不可能はありません。 여러분 이렇게 아주 작게 시작되는 겁니다. このように小さなことから出発します。 그러면 응답 계속 와요. そうすると答えは継続的に起きま 그래서 す。 자꾸 사람들 거짓말 한다니까요. 人々は嘘をついてい 안 ます。 믿어지면서 막 일 열심히 합니다. 信じられていないのに一生懸命仕事を 그 します。 사람 안 믿어지면서 막 전도하러 다니고 信じられていないのに一生懸命伝道をします。 안 믿어지면서 막 자꾸 몸부림칩니다. 信じていないのにいつもあがいています。 그러니까 자꾸 안 된단 で 말이에요. すから何事もいけません。 아주 간단해요. とても簡単です。 하나님, 나는 하나님이 알고 싶어. 神様、私は神様が知りたい。 나는 하나님의 자녀의 축복을 알고 싶어. 私は神様の祝福を知りたいです。 그러면요, 제일 먼저 알게 되면 뭐냐? 그리스도입니다. そうすると一番最初に知らなくてはならないのはキリストです。 이 그리스도를 바울이 다메섹에서 딱 만나요. キリストはこのダマスコで会いました。 그럴 때 사울아, そこでサウロよ。 네가 어째 나를 あな 핍박하느냐? たはどうして私を迫害するのか。 주여 누구십니까? あなたは誰でしょうか。 나는 네가 핍박하는 예수라. 私はあなたが迫害しているイエスである。 완전히 다 끝나버렸어. 完全おしまいになりました。 그랬구나. なるほど。 부활하셨다더니 이 말이구나. 蘇られたっていうことはこういう意味なのか。 다 끝나버렸어. すべてはおしまいになりました。 이때부터 세계복음화 시작해. この時から世界福音化が始まったのです。 저는 내게 복음이 필요하구나 이렇게 느꼈으면 그때부터 응답받았어요. 私に本当に福音が必要だっていうふうに思った時から答えが始まりました。 일본, 미국 아무리 발전하고 한국 아무리 발전해도
복음 아니면 안 된답니다. 日本やアメリカ、韓国がどんなに発展しても福音でなければ意味はありません。 나중에 점점 영적 문제 와서 이상하게 돼버려요. そしてだんだんと霊的問題に陥ってしまいます。 그래서요, 이 사단의 건설을 이길 수가 없어요. そしてサタンの権威から打ち勝つこともできません。 이때부터 전도문도 막 열리는 거예요. この時から伝道の門も開かれるようになりました。 자, 한 명 더 소개해볼까요? それではもう一人をご紹介します。 평신도 브리스가 부부입니다. 一般信徒であったプリスキラ夫婦です。 사도행전 2장 10절에 마가다락방에 참석했어요. 使徒の働き2章10節を見ますと、マルコのアッパールームに集まっていました。 거기서 그리스도의 비밀을 알게 됐어요. そこでキリストの奥義について悟るようになったのです。 전 세계가 영적 문제로 이유를 알게 됐어요. 全世界に霊的問題が生じる理由を悟りま 이때부터 した。 역사가 막 일어나는 거예요. この時から働きは始まったのです。 한 명 더 소개해볼까요? もう一人を紹介します。 가이오입니다. ガイオです。 이 사람이 아주 중요한 こ 사람이죠. の方はとても重要な方です。 복음 알게 됐어요. 福音を知るようになりました。 체면도 필요 없어요. 自分の対面もいりません。 위험도 필요 없어요. 危険もいりません。 그때부터 전 전도자의 식주일이 こ 됐어요. の時から全伝道者の家主になりました。 그러니까 말씀 속에서 나를 찾아내서 제대로 확인만 해버리면 응답되기 시작. 御言葉にあって自分を発見し、このように答えられるならばいいと思います。 오늘 저녁에 하나만 기도하면 됩니다. それでは今夜も一つだけを祈ってください。 하나님, 나는 복음의 능력을 알고 싶습니다. 神様、私は福音の力を知りたいです。 지금까지 세계를 정복한 그리스도가 누군지 알고 싶습니다. 今まで世界を制覇したキリストが誰であるかを知らせてください。 한 번도 싸우지 않았는데 세계를 정복한 그리스도 一度も 누군지 알고 싶습니다. 戦わずに世界を征服したキリストを知らせてください。 3년만 사역을 했는데 세계를 복음한 그리스도를 알고 싶습니다. 3年間の交渉外で世界を制覇したキリストを知らせてください。 일본 땅에 800만 귀신이 있는데 귀신에 쫓는 권세를 주신 그리스도가 누군지 알고 싶습니다. 日本の八百万を打ち下すキリストを知らせてください。 세계에서 정신병이 제일 많은데 어딘 줄 알아요? 世界で最も精神病者が多い国はどこでしょうか？ 제일 많은 데가 最も多い国です。 일본 아닙니다. 日本ではありません。 3억이나 되는 그 우상 숭배하는 그 나라 있잖아요. 3億も偶像崇拝しているお国があります。 근데 제일로 영적 문제가 있는 사람 많습니다. だが一番霊的問題が深刻な人が多いです。 일본보다 더 심각한데 미국입니다. 日本以上の国はアメリカです。 마약 환자 꽉 찼습니다. 麻薬の患者さんが急成 막 長してい 거의 ます。 못 걷습니다. 絶対にやめられません。 그러니까 사단의 전략을 이길 수가 없어요. サタンの戦略には打ち勝てないのです。 미국을 완전히 사로잡은 뉴 에이지 운동이 사단의 이 귀신 운동입니다. アメリカを制覇したニューエイジは全て悪霊の運動です。 그 세력을 꺾은 그리스도라. その勢力を打ち砕いたキリスト。 이러면 눈이 자꾸 열리잖아요. これによって目が開かれていくようになります。 그러면 여러분은 가만히 있는데 공부가 되어지기 시작해요. そうすると皆さんは黙っているのに勉強ができるようになりま 그럼 す。 그 어떤 면 기도 안 해도 여러분이 가만히 있는데 집도 생겨요. ある意味黙っているのに家もできるようになります。 여러분 가만히 있는데 교회도 부흥돼요. 黙っているのに教会も成長していきます。 여러분 가만히 있는데 전도문이 열려요. 黙っているのに伝道の門が開かれていきます。 가만히 있는데 물어봐요. 내가 어떻게 하면 구원 얻겠냐? 黙っています。どうやったら救われるのでしょう 주 か？ 예수를 믿으라. 그리하면 너와 내 집이 구원을 얻으리라. 主イエスを信じなさい。そうすればあなたとあなたの家族が救われます。 오늘 여기 목사님들도 계시는데요. 선교사님들도 계시는데 이 부분에 놓치시면 여러분 평생 사역하는데 뭡니다. こちらに牧師先生やまた宣教師の方々がおられますが、この部分を逃すならば一生生涯の間は何もなくなってしまいます。 그러니까 처음부터 잘못 가르쳐버려요. そこで実は一番最初から間違った教えを教えているのです。 바울이 처음부터 제대로 해요. パウロは最初から正しいことを始めました。 그리스도를 만난 거예요. キリストに出会ったことで 근데 す。 그리스도 앞에 완전히 무릎 꿇었다니까요. キリストに完全に屈 더 服したの 이상 です。 필요가 없어요. もうこれ以上は何も必要ないというくらいに。 나는 더 이상 필요가 없어요. 私は他のことはもういりません。 바울의 말입니다. パウロの言葉です。 그리스도면 다 됩니다. キリストが全てです。 나는 그리스도께 발견되기를 원합니다. 私はキリストに認められたい 아니 です。 구원받는데 뭐 발견되기를 救われ 원한다. たのに、どうしてまた認められたいのか。 그리스도께서 나를 쓰시기를 원합니다. キリストにまた用いられたいことを。 이래 뿌리면 가만히 있어도 전도돼요. このようになると黙っていても伝道はできるようになります。 그러니까 일본 살리는 문이 열린답니다. そこで日本を生かす門が開かれていくようになります。 가만히 있는데 15나라 문이 열리죠. 黙っていました。15カ国が開かれたのです。 오늘 알아듣게 되기를 바랍니다. 今日も悪党に理解していただきたいと思います。 제 생각은요, 오면서 일본 렘들하고 기도했어요. 私の考えなんですが、こちらに向かいながら皆さんを置いてお祈りしまし 물론 た。 딴 데 갈 때도 합니다. もちろん他に行っても皆さんの置いてお祈 보니까 りします。 메시지가 두 분밖에 없어요. 今回のメッセージは2つの講義しかありません。 시간이 없어요. 時間がありません。 그래서 내가 이런 생각을 そ 했습니다. こでこういうことを思いました。 하나님, 일본에 하나님 최고의 메시지를 주옵소서. 神様、日本に最高のメッセージを与えてください。 최고의 메시지가 뭡니까? 最高のメッセージは何でしょうか？ 최고의 메시지가 어떤 겁니까? 最高ってはどんなことでしょうか？ 이 세계를 변화시킨 그리스도의 비밀 가진 자들의 비밀을 알게 하는 거 아닙니까? このように世界を制覇したこの3人が知っていたキリストを悟らせることです。 너무 간단하다니까요. とても簡単です。
바울이 이전까지는 늘 전혀 윤리적으로 거짓말 아닌데 속으로 거짓말하고 있어. パウロは倫理的では嘘ではありませんが、実は内面は全くの嘘をついていたのです。 그가 앞에 무릎 꿇었더니 그래서 무릎 꿇었더니 세계가 변화돼 버렸어. それを機にキリストの前にひざまずいて世界を制覇していくようになりま 바울이 した。 가는 곳마다 사단이 전부 쫓겨나 버렸어. パウロが行くところどころにサタンは退けられたのです。 바울이 가는 곳에 질병도 떠나가 パウロ 버렸어. が行くところに病気も離れていきました。 오늘 여러분 여기 메시지 받는데 일본 땅의 모든 흑암 여러분 집이 주위에 다 무너지게 되길 바랍니다. ここでメッセージを受けるが、皆さんのすべての身の回りの暗闇が離れていきますよ 그래서 うに。 나는 여러분에게 이거는 어려운 메시지가 아니다. ここは、このメッセージは皆さんにとって難しいメッセージではありません。 근데 고민이 되더라니까요. だが、悩みました。 오늘 호텔에서도 오늘 앉아가 고민이 돼요. ホテルに座って悩みました。 알아듣겠느냐? これを本当に理解してくれるんだろうか。 우리 일본 렘넌트가 알아듣겠냐? 日本のレムナントがこれを理解しているのだろうか。 지금 어른도 못 알아듣는데. 大人もまだ理解できていないのに。 만약 일본에도 알아들으면 일본은 뒤집어지는 거 아니냐? 日本の子供がこれを悟るならば、日本を覆す働きがあるでしょう。 그래서 나는 이 메시지를 전하기로 했어요. そこで私はこれを伝えようと決心しました。 그래서 나를 보고만 해라. 私を福音化せよ。 그러면 우리가 문제가 많이 있을 수도 있습니다. そうすると問題は様々なことがあると思います。 두 번째입니다. 二つ目を申し上げます。 나의 삶을 보고만 해라. まずは自分の生き方を福音化することで 나의 す。 삶을 보고만 한단 말은 무슨 말입니까? 自分の生き方を福音化するとはどういう意味でしょうか。 그동안 우리는 체질이 있잖아요. まずはそれまでの体質です。 이걸 복음으로 바꾸라. これを福音へと変えることです。 일본에는 좋은 거 많습니다. 복음으로 바꾸라. 日本にとても良いものがあるが、それを福音化するこ 일본은 と 안 です。 좋은 것도 있습니다. 복음으로 바꾸라. 日本の良くないものを福音に変えることです。 내 생각 체질 전부 복음으로 바꾸라. 自分の考えや体質を福音にすることです。 그러면 일본과 세계를 정복하게 여러분 진짜 기도 응답 받습니다. そうすると日本と世界を征服する誠の祈りの答えを得るようになります。 제가 일본 와가지고 제일 처음에 간 데가요. 동경에 있는 천왕성이요. 私は一番最初に日本に来て行ったのは東京にある天皇高校のところに行きました。 그 다음에 오사카 성 갔어요. その次は大阪城に行きました。 예, 오사카 성을 가서 이렇게 봤어요. 大阪城に行きまして、こういうことを見まし 근데 た。 두 군데를 보고 또 이 절도 가봤어요. 큰 そし 절. て2カ所の他に大きなお寺を回ってみまし 그 뭐 た。 아사쿠사인가? 거기 저를 봤어요. 浅草の方に行ってきました。 그리고 이제 일본 여러 군데 좀 괜찮은 데 이렇게 봤어요. そして日本の様々な良いところを拝見しました。 대단한 나라다 이렇게 느꼈어요. 本当に大したお国だっていうふうに思ったのです。 그런데 이런 속에서 복음을 발견할 수 있겠냐? そこで思ったことがあるんですが、こんな状況の中で福音を発見できるんだろうかということです。 일본에 좋은 게 너무 많아요. あまりにも素晴らしいことがありすぎるんです。 근데 이게 복음을 발견할 수 있겠냐? なので、本当に福音を発見することができるんだろうか。 우리 이 체질만 바꿔버리면요. 금방 응답 옵니다. 体質を変えればすぐに答えられます。 우리는 체질, 율법 체질, 뭐 인본주의 다 있잖아요. 立法や人間主義、体質です。 여러분 다른 사람을 복음만 하지 말고 나를 복음화 시켜라. 他人ではなく、まず自分自身を福音化させることです。 여러분 실패해도 괜찮습니다. 皆さんは失敗しても構いません。 그리스도께서 나를 건지셨기 때문에 나는 실패해도 괜찮습니다. キリストは私を救われたために失敗しても構わないんです。 그러니까 여러분 간단하게 보십시오. そこで簡単に見てください。 뭐를 복음화해야 되느냐? では、どんな部分を福音化すべきでしょう。 여러분 부모님, 가정 이런 인간관계 많이 있습니다. まず、ご両親をはじめ、多くの人間関係があると思います。 근데 제가 만난 사람들 중에요. 교회나 가정에는 문제 딱 터지면 거의 복음 아니에요. 私が出会った人の中で、福音が、そして教会や、また問題が起きた時にほとんどが福音ではありませんでした。 여러분 친구끼리 시험 들어보라니까요. 금방 복음 아니에요. 友人関係でも試みになってしまいますと、福音はなくなってしまいます。 연습해봐요. 시험 한번 들어봐요. 금방 복음 아니에요. 一度練習で喧嘩してみてください。試みに合うと福音がなくなります。 그래서 다 놓치는 거예요. だから、すべてを逃すんです。 여러분 친구끼리도 가정의 부모님도 이런 걸요. 복음으로 탁 쳐다봐요. 友人同士でも、そしてご両親の間でも、すべて福音の目で見てみてください。 예, 이게 나를 복음화시키는 겁니다. これを自分自身を福音化させるという意味です。 자, 정말로 나와 일본을 사실대로 쳐다보면 그리스도가 필요해요. 誠に自分自身と日本を自律的に見るとキリストが必要です。 자, 이제는 나도 모르게 나의 체질, 인간관계, 그 다음에 나에게 무슨 현장에 사건만 생기면 현장에 가면 우리는 복음을 놓쳐버립니다. そして体質や人間関係、今度は現場の事件を見て私たちは福音を逃してしまいます。 자, 이것만 되어진다고 하면 굉장한 답이 나오는데 렘넌트 7명을 보세요. これさえ見れば答えを得られるんですが、レムナント7人を見てみてくださ 그러면 い。 쉽게 이해할 수 있습니다. 簡単に理解することができると思います。 요셉은 형들을 오해하지 않았습니다. ヨセフは兄たちのことを誤解しませんでした。 왜냐? 언약이 없기 때문에. なぜなら契約があったからです。 여러분 아시다시피 모세가
언제 이스라엘 민족을 데리고 나왔습니까? モーセがいつイスラエルの民を連れ出したのでしょうか。 양의 피 바르는 날 애굽을 꺾을 것이다. 羊の血を塗った瞬間、エジプトを打ち砕すことができたのです。 근데 역사가 안 일어났어요. だから何の働きも起きませんでした。 나는 갈 수 없다고 했어요. 私は行けませんと答えまし 역사가 た 안 。 일어난 거예요. だから働きは起きなかったんです。 그 다음에 보면 모세가 양의 피 희생제물들로 가는데 역사가 일어나잖아요. その次、犠牲の生贄、羊の血を塗った瞬間、奇跡が起きました。 그게 6월절입니다. それが杉越祭です。 오늘 여러분이 있는 마음의 상처 싹 다 없애야 돼요. 왜 다윗은 상처받지 않았냐? 귀신 들린 왕을 알기 때문에. 心の傷を捨ててください。ダビデが試みにあっていない理由は、悪霊に取り憑かれた王を知っていたからです。 오히려 반대로 불쌍히 여겼어요. 反対にその王のことをかわいそう、憐れんでいました。 그래서 이렇게만 잡고 있는데도 역사가 일어나요. このように握っているだけでも働きが起きるようになります。 그러면 여러분 주위에 전도운동 일어나는 건 물론이고 교회는 물론이고 다 살아나게 돼요. そうすると伝道の門が開かれ、教会が成長されるのは当然のお話になります。 그러면 일본을 변화시키는 놀라운 일이 벌어지게 됩니다. そうすると日本を変えられる驚くべき働きが起きるようになるのです。 자, 오늘 우리 렘넌트도 그렇고 어른들도 그렇고 심지어 우리 목사님들도 그렇고 사모님들도 그렇고요. 진짜로 복음화시키라 나를. マクトに子供から大人に至るまで、牧師や牧師夫人に至るまで、マクトに自分を福音化させてください。 안타깝죠. 복음을 가지고 있는데 복음화가 안 된 거예요. 悔しいことではありませんか。福音を持っているのに福音化になっていないからで 그러니까 す。 내 삶을 복음화시켜버리면 어떤 경우도 망하지 않습니다. そこで自分の生活を福音化するならばどんな問題も構いません。 이번에 일본 간단한 집회인데 렘넌트들이 최고의 다리를 잡았어요. 나를 복음화시키자. 今回簡単なこの集会にレムナントは自分自身を最高に福音化させた。 가정에 문제 있어도 괜찮다. 家庭に問題があっても大丈夫である。 내가 현장에서 어린일 당해도 괜찮다. 現場で難しいことがあっても結構である。 왜냐? 그리스도께서 성령으로 나와 함께 계실 것이다. なぜならキリストは聖霊の御霊で私と共にいるからです。 그리고 주께서 흑암 세력을 꺾을 것이다. 主が暗闇の勢力を打ち砕くで 이미 あろう。 나는 승리했다. すでに私は勝利したのである。 신분 군수를 줬잖아요. 身分と権威が授けられております。 돈 걱정도 할 거 お 없어요. 金の心配もありません。 헌금 어떻게 할 거냐? 그런 걱정할 거 없어요. 献金をどうしよう心配する必要はあ 이미 りません。 여러분에게 세계복음하도록 경제도 하나님 허락을 했어요. 世界会のために経済は皆さんに許されております。 하나님 계획 가지고 가는 그 시간에 역사를 나게 돼 神 있어요. の計画を持ってそれを行く途中で働きは起きます。 아무것도 걱정할 거 없어요. 何事も心配はいりません。 아마 지금 한국에는 RUTC 크게 지금 짓고 있습니다. 韓国では今 RUTC を大きく立てております。 또 막 교회들은 막 건축한다고 또 준비를 하고 そ 있어요. して多くの教会は自分の教会の建築のために忙しいです。 예, 내가 이 중직자들을 가만 보니까요, 눈을 가만 보니까 걱정이 많아. 役員の方々を見ましたらその目線はとても心配していました。 이 돈이 어디서 나오냐? 一体このお金はどこから持ってくればよいんだろうか。 착각입니다. その考えは錯覚です。 돈을 벌어서 헌금하는 거 아닙니다. お金を儲けて捧げることは献金ではありません。 길 다 닦아놓고 가는 게 아닙니다. 道を全部磨いてから走るわけではあ 이스라엘 りません。 민족들 언약 잡고 홍해 앞에 들어섰을 때 하나님 홍해를 가르쳤다. イスラエルは契約を握って航海の前を渡った時別れたのです。 들어서지 않으면 영원히 안 가릅니다. だが行こうとしない限り永遠に別れません。 내일 이야기하겠습니다만 일본 렘넌트 하나 돼서 여러분들이 RUTC도 타고 여러분 뭉쳐보세요. 하나님 역사하시게 돼 明 있습니다. 日もお話ししますが、皆さんが一丸となって日本の RUTC も始めていただきたいと思います。 나를 복음화시키라. 自分を福音化させることです。 나의 삶을 복음화시키라. 自分の生き方を福音化させるべきです 뭐 。 시험 될 거 없어요. 人間関係、試み合う必要はありません。 근데 아니 그러면 문제가 있는 시험 만든단 말입니까? 문제는 하나님이 해결하실 수 있어요. 問題があっても試みに合わない理由は神がそれを解決されるからです。 그러나 지금까지 제게 실수한 사람 용서할 거 없고 생각한 적도 없어요. 私は今まで自分に過ちを犯した人を考えたこともなければ許す許さないということを考えたこともありません。 복음이면 돼요. なぜなら福音であれば全て OK 근데 です。 시간 지나면 다 됐어요. 時間が経つにつれてそういうことは全てスムーズに問題は解決されました。 그러니까 내가 일일이 설명도 못한다니까 심지어 정말로 이상한 사람도 있었어요. だからいちいち説明できませんが本当におかしい人もいたのです。 내가 전에 그런 이야기 안 했습니까? 以前もこういうお話を申し上げました。 교역자 하나가요. 이 학생을 강간을 했어. ある副教職者がいたんですが学生をレイプしてしまったんです。 다행스럽게 미수에 그쳐서. しかしそれは完全なレイプではありませんでした。未 그렇게 遂 이 で終わったの 아가씨가 です。 도망가 살은 거예요. そしてこの女性は逃げながらどっかに生きるようになりました。 그 이 보고가 들어왔다. そしてそういう報告を受けたのです。 우리에게 당이면 100% 부교육자 100% 싹 다 안 됩니다. 教会の副教職者やまた役員の方々は 100% ノーと言いました。 근데 막 아예 어떤 부교육자 이를 가더라고. 나쁜 놈 그걸 죽였나 거예요.
その人を追い出そうというに悪い人だから殺さなければならないというまで言われたのです。 장로들 만장일치로 잘랐네. 長老は皆一斉に彼を切るべきだと言いました。 야, 문제 터지니까 200% 율법돼 버리네. やはり問題の前では皆さんが 200% 立法になってしまいました。 내가 괜찮다고 했어요. だけれど私は大丈夫だっていうふうに言いました。 용서해줘야 된다고 했어요. 許してあげましょうと言いました。 용서해줘야 고칠 수 있다. 許してこそその人は治るんです。 용서해줘야 마귀를 꺾을 수 있다. 許してこそ悪魔を倒すことができるんです。 용서해야만 명예가 회복될 수 있다. 許してこそその名誉が回復されるのです。 용서해야만 복음이 살 수 있다. 許してこそ福音が回復されるのです。 용서 안 해주어서 해결될 것 같으면 용서 안 해줘야 되는데 해결이 안 된다. 例えば許さないでそれが問題が解決されなれば許す必要はありません。 그래서 내가 불렀어요. だから私はその方を呼びました。 용서해줬어요. あなたを許します。 일단 잘못을 인정하니까. とりあえず相手は自分の過ちを認めまし 그리고 た。 회복해라. そして回復しなさい。 회복되거든 떠나라. そして回復した後にここを去りな 다 さい。 회복시켜서 갔어요. そして完全な回復をしてから 그리고 教 그 会を 사람 去りま 살고 し 우리 た。 살고 다 살잖아요. ということはその人も生かされ、私たちも生かされ 근데 る。 사람들은요, 막 별 사실 아닌 것도 보면 완전 율법, 이 복음이 없어. だから人々は事実的なことを確認しないまま、すべて立法であります。 그럼 여러분 친구 간에도요, 뭐 감정 생기지? 복음 없어. 人間関係の中でもちょっとした問題で福音はゼロです。 그러니까 억울하다 사단이 계속 속는 거예요. だから悔しいです。サタンに騙されているからです。 이해됩니까? 理解できますか？ 나를 복음화시켜야 돼. 自分を福音化しなくてはなりません。 나의 삶을 복음화시켜야 돼. 自分の生活を福音化しなくてはなりませ 아니 ん。 그러면 엉망으로 살아란 말입니까? 그런 법이 없어요. 하나님께서 다 바꾸셔요. でつらめな人生を生きているわけではありません。すべては主が益にしてくださいます。 일본 렘넌트들을 꼭 기억하시기 바랍니다. 日本のレムナントは必ず覚えておいてください。 이거는 일반 사람들이 알아들을 수 없는 소리 아닙니까? 일본의 최고의 축복 받게 되길 바랍니다. 一般人の方々がよくわからないことなので、皆さんが最高の祝福を受けていただきたいと思います。 나를 복음화시킨 만큼 세계를 정복할 수 있다. 自分を福音化した分、世界を福音化できます。 세 번째입니다. では3番目です。 나의 기도를 복음화시키라. 自分の祈りを福音化させるっていうことです。 기도가 복음이 아니요. 祈りは実際福音ではありません。 기도로 복음을 누리라. 福音によって祈りによって福音を味わうことです。 기도는 크게 세 가지가 있다고 그러죠. それでは祈りは大きく3つあります。 신분적 기도입니다. まず、身分的祈りです。 뭘 달라고 하는 게 아니고요. 여러분 신분 자체가 다 받았습니다. これは要求する祈りではなく、身分自体全てを授かっています。 여러분 제일 좋은 기도가 뭡니까? 一番良い祈りは何でしょうか？ 신분 하나님의 자녀된 축복을 누리는 겁니다. 神の子供であるこの身分を味わう祝福 예, です。 달라고 하는 기도보다 나를 드리는 기도가 더 좋은 기도입니다. これをくださいではなく、私を捧げます。これが正しい祈りです。 그래서 기도도 기도 제목보다 복음을 누리는 것이 더 좋은 기도입니다. そこで祈りは祈りの課題よりも福音を味わう祈りの方が良い祈りです。 이것이 필요합니다. 저것이 필요합니다. 성령 충만이 제일 좋은 기도입니다. これが必要です。あれが必要ですっていうよりも、聖霊の満たしを与えてください。 그러면 기도 제목이 없어야 되느냐? 있습니다. じゃあ祈りの課題はないんですか？そうではなくあります。 전도입니다. それが 전도를 伝道で 기도하는 거예요. す。伝道を置いて祈るべきです。 그래 하다 보면 응답 오게 돼 있습니다. そうすると答えが来るようになりま 그러면 す。 응답 속에서 제목이 나와야 そ 돼요. して答えが来たその中に課題があるんです。祈りの 그 。 다음에 여러분 기도의 중요한 기도 뭐냐? 권세적 기도입니다. そして次の祈りは権威的な祈りです。 여러분이 복음화되어지고요. 일본 땅에 있는 모든 흑암은 결박받을지어다. 皆さんが福音家になり、日本にあるすべての暗闇の勢力は縛り上がるように。 여러분 일본 복음화해야 되기 때문에 언약적 기도입니다. 이게 기도입니다. 福音家のために契約的な祈りが必要です。 자, 하나님이 주신 기도를 가지고 7가지 축복을 누리라. そして神から与えられた祈りを持って7つの祝福を味わうべきです。 7가지 축복을 누리란 말이에요. 7つの祝福を味わうべきです。 7가지 축복이 뭡니까? 7つの祝福とは何でしょ 나도 うか？ 누리고 다른 사람이 위해서도 기도하고. 私も味わい、他人を置いても祈ることです。 예, 아끼고에게 성령께서 인도해 주시고 역사해 주옵소서. アキコに聖霊が働き、導かれるようにしてください。 주의 천사를 보내줘. 主の御使いを使わせてください。 모든 흑암 사단을 꺾어 すべて 주옵소서. の暗闇、サタンの勢力を打ち壊 가는 してくだ 곳마다 さい。 하나님의 나라 임하게 行くと 하옵소서. ころどころに神の御国が望まれますように。 하나님의 제자들을 붙여 주옵소서. 神の弟子を付け加えてください。 복음 누리는 기도요. これは福音を味わう祈りです。 기도를 가지고 복음을 누리라. 福音を、祈りを持って福音を味わうべきです。 자, 여러분들이 정시 기도하는 시간에 나를 복음화시키라. まず、帝国祈りをするとき、自分を福音化させましょ 여러분이 무시 기도하는 시간에 현장을 복음화시키라. う。常時祈りを通して現場を福音化させてください。 모든 문 다 열립니다. すべての門が開かれていきます。 예, 오늘부터 이거 한 3개 한번 해보세요. そして今日からこの3つを行ってみてください。 나는 일본 렘넌트에게 약속할 수 있습니다. 私は日本のレムナントに約束します。
여러분 주위에 응답이 계속 옵니다. 皆さんの身の回りに答えは立て続け来 아니, ると思い 계속 ます。 온다니까요. 立て続け来ます。 전도문 계속 열린다니까요. 伝道の門も継続的に開かれ 그럼 ま 뭐 す。 일본도 복음하고 미국도 복음하고 다 하게 돼 있어요. そうした日本もアメリカも全て福音化できるようになります。 이게 성경을 보고 전도 30년의 솔직한 나의 간증입니다. これを聖書を見て、伝道の現場30年走った自分の正直な告白です。 나를 복음화해라. 自分を告白、自 이미 分を福 복음 音 다 化し 가지고 よう。 있는데 복음화해라. 福音を持っているから、この福音を福音化させることです。 그래서 여러분이 오늘도 자꾸만 우리는요 속입니다. 속고 속입니다. そして私たちは騙し、また騙されています。 뭐 우리가 많은 뭐 몸부림치면 되는 줄 알고 속습니다. 自分で努力すればできるというふうに勘違いしています。 여러분이 막 친구들하고 갈등 생겼을 때 막 같이 욕하고 싸우고 하면 되는 줄 알고 속습니다. 人々との葛藤の中で悪口を言えばそれで済まされると思っています。 여러분에게 막 문제 어려움 주는 사람 대해서 여러분들이 막 말하고 이렇게 하면 되는 줄 압니다. 속는 겁니다. 皆さんに苦しみを合わせている人のことを悪く言うこと、それも騙されています。 오늘 여러분이 복음 앞에 완전히 무릎 꿇어 버리면 바로 성령께서 역사하시는 福 것이다. 音の前にひざまずく者に精霊が働きます。 그러면 그런마다 응답이 나요. そうすると一歩一歩答えられます。 제일 안 되는 게 2번이에요. 一番できない部分はこの本論の2番です。 내 삶에서 또 복음이 안 돼. 自分の生活でまた福音化ではありません。 내 삶을 복음화시키라. 自分の生活を福音化させるべき 이 です。 말은 여러 가지 좋은 것도 들어있고 안 좋은 것도 들어있어요. この中には良いこと悪いことが含まれております。 근데 여러분 좋은 것 때문에 거의 복음이요 또. だがまた良いことが立ち向かってくると福音になります。 뭐 기도 응답 오니까. なぜなら祈りに答えられた。 아, 저 친구가 내는데 뭐 잘해주니까. あの人は私にとても優しくしてくれる。 그때는 복음 비슷해. その時は私の行動も福音らし 그러다 いで 문제 す。 왔다. 복음 하나도 없어. けれども問題が来た福音がなくなります。 이익 손에 부딪혔다. 복음 하나도 없어. 利益損害の前で福音はありません。 정말 여러분이 일본의 중요한 내용들 잘 알아듣기를 바랍니다. よく考えてみてください。重要な日本のレムナントはよく理解していただきたいと思います。 예, 거의 다 그래요. ほとんどがそうだっていうことです。 이게 우리 다락방 안에도 현장 가보면 나이가 많이 들었는데도 복음 되는 사람이 있어요. タラッパの中でも現場にいてみますと非常に年配な方でも福音だっていう人がいます。 그리고 이런 사람들에게는 역사 계속이다. こういう方には継続的な働きが起きています。 그래서 여러분들 일본 복음화 시키기 전에 나를 복음화 시켜야 돼. 日本の福音化以前、まず自分を福音化させるべきです。 자, 조용히 한번 정리해 봅시다. それでは静かに整理していただきたいと思います。 결론 내리기 전에 오늘 저와 여러분이 조용히 한번 정리를 해봐요. 結論を下す前に今日少し静かに整理してみましょう。 제 얘기를 가지고 한번 정리해 보겠습니다. それでは私のお話を通して整理したいと思います。 나는 옛날에 기도 응답이 안 됐어요. 私は昔祈りに答えられませんでした。 거꾸로 기도 응답이 안 돼. 逆にこのように祈りの答えはありませんでした。 기도를 해야 되는 건지 아니든지 해도 안 되고 응답도 안 돼요. 祈りをしても答えられない。またしなくても答え 어떤 られ 사람 ませんでした。 받았다는데 나는 받은 적이 없어. ある人は答えられたっていうふうに言いますが、私はありません。 나는 금식 기도해도 응답도 안 되고 철학 기도해도 안 되고 안 돼. 断食祈りをしても、徹夜の祈りをしても答えられませんでした。 그래서 기도 안 하기로 했어요. そこで、じゃあ祈りはしないっていうふうに思いまし 왜냐? た。 기도하면 응답 안 되니까. なぜなら、どうせ捧げても答えられないから。 기도하면 응답 안 된다는 걸 확실히 믿고 안 했어요. 내가. 祈っても答えられないことを確信を持っていたために全く捧げませんでし 어느 た 뭐 기도 말라요. どうせ祈りは答えられませんでしたから。 몰랐대요. だが、分かっていなかったことがありま 내가 す。 가짜 기도를 계속. 私は偽りの祈りをしていました。 매일 육신 기도했어요. いつも肉的なことばっかり祈ってい 뭘 たんです。 달라 뭐 이거 내놔라 뭐 어떤 목표가 두고 뭐 전부 그 기도했어요. これをください。私の目標はこちらですというふうに捧げていました。 어느 날 복음 안에 있는 어마어마한 비밀을 누리기 시작했어요. ある日、福音の中にあり、大きな奥義を発見したのです。 정말입니다. 誠にそうです。 하루에 3번 시간 정해놓고요. 하나님 나와 함께 하시옵소서. 一日に3度時間を決めて、神様は私と共にいてくださ 나에게 い。 성령으로 역사해 주옵소서. 私に聖霊で働いてください。 나에게 임마누엘로 역사해 주옵소서. 私にインマヌエルで働いてください。 나에게 주의 사자를 보내서 하나님의 계획이 이루어지게 主の見 하옵소서. つかいを使わし、神の計画が成し遂げられますように。 지금도 나의 약점, 우리 가문의 약점, 주인 흑암의 약점들이 꺾어지게 今 하옵소서. も私の弱点、家計の弱点、身の回りの弱点が打ち砕かれるように。 그때부터 응답 왔어요. その時から答えられたんです。 그러니까요. 우리가요. 이 복음화, 기도를 가지고 복음을 누려야 돼요. そこで、この祈りを持って福音を味わうべきです。 기도를 가지고 나와 모든 세계를 복음화시키라. 祈りを持って自分と世界を福音化させるべきです。 그리고 말이죠. 이 체질이 완전히 나는 이 복음과 반대된 체질이다. そして私は体質、福音とは正反対でした。 제가 얼마나 동기가 많았는지 몰라요. 私にはとても多くの動機がありました。 다른 사람 동기 없는 줄 알지 않으면 내 동기가 굉장히 많았어요. 他人は私のことを動機がないというふうに思うかもしれませんが、 나는 あった 어느 んで 정도 す。 동기 많았냐?
학교 다니면서 한 번도 컨닝 안 했어요. どれぐらい動機があったかと言いますと、学校のテストで一度もカンニングしたことはありません。 왜냐? 컨닝 하면은 자존심 상해요. なぜならカンニングをしたら、それ自体がプライドを傷つくっていうふうに思いました。 이만큼 내가 자아가 강한 거예요. これぐらい自分の自我が強かったんです。 그러니까 누가 컨닝하면 누가 보여주나 안 본다니까 안 봐. だからカンニングでこう、どうぞ見てくださいって言っても見ないっていうふうに言いまし 요게 た。 내 성격이요. これが私の性格です。 그리고 우리 내가 어릴 때 길 가다가 어른들 좀 뭐 먹고 있잖아요. 둘러가요. 子供の時に道端で大人が何かを食べていますと、わざ 그냥 と遠回り 앞을 しました。 지나가면 내가 얻어먹기 위해서 지나간다는 오해 줄까 싶어 안 가나 な 반대로. なぜならその道を通ると、もしかしたら食べたいっていう思いが伝わると思いまして、遠回りさせていきまし 이런 た。 성격이라. こういう性格です。 자는데 초저녁에 자는데 아버지가 맛있는 걸 사왔어요. 早く寝た時にお父さんは私に美味しいものを買ってきてくれました。 우리 어머니가 나를 깨워야 될 거 아닙니까? お母さんは私を起こすべきです。 안 깨우는 거 있죠. なのに起こしませんでした。 그럼 내가 자존심 얼마 사냐? 일어나면 될 거 아니에요. ということは寝ているふりをしていたので、でもプライドが高かったんです。 눈 뜨고 일어나려니까 되게 창피스럽대요. 그죠? 目を覚まして、よし食べようと思ったけれども、それが恥ずかしかったんです。 아니 엄마가 당연히 나를 불러야지. 내가 지금 부르지도 않는데 눈 뜬다. 에이 자존심 상 눈 계속 감고 있어요. 今このシチュエーションで母は私を呼ぶべきなのに呼ばない。そこでじゃあ私も目を覚ますのは嫌だっていうこと 그래서 で 제가 す。 눈 감고 자는 척 하면서 약간씩 몸부림쳤어요. 혹시 불러줄까 싶어요. そして目をこう閉じながらわざと、ね、こう動きましたけれども、 끝까지 안 부르는 거 있죠. 最後までお母さんは私を呼びません。 그러니까 자기들끼리 다 먹어. そして結局その美味しいものは自分たちで食べてしまいました。 내가 혼자서 어릴 때 벽으로 돌아누가 울었다니까요. 私はその思いで壁を見て泣いたことがあります。 요게 제 자존심. 눈 뜨면 될 건데 これが私のプライドです。 이게 내 성격입니다. 目を開けばよいんですが、私の性格は 얼마나 こう 자아가 です。 강하니. 自分の自がこんなに強いんです。 그러니까 이게 강하다 보니까요. 동기가 어마어마하게 많아. これをよく見ますと動機がとっても大きいんです。 나는 동기가 너무 많다 보니까 저저 다른 사람이 없는 줄 알아요. 그죠? 私はあまりにも動機が大きいから人々はないというふうに思うんです。 지금도 나는요. 이 골프 치면 기분 나쁠 때 많아. 最近もゴルフをしますと非常に不愉快な思いをする時があります。 잘 치야지. 안 맞아. 絶対によし入れてやろうと思ったら入りません。 근데 어떤 사람은요. 딱 치다 잘 맞아가지고 벽에 맞아 튀어 들어오니까 굉장히 좋아하더라고요. ある人は思いっきり打ってそれを壁に打ってリバウンドしてまた跳ねていたんですが、 당이다 하면서 밖에 안 나가고 안에 들어왔다 막 저번에 그거 보면요. 이상하네. 그게 뭐 좋냐. 나는 더 기분 나빠. 왜 저기 밖에 저리 나갔다 튀어 들어오지? 왜 저리 나갔지? その人はこう言います。わざとこんなところに変なところに当たったのにこのようにこの芝生の中に落ちたということをラッキーだというふうに思っているようです。 그러니까 이제 막 기분 나쁜 거예요. で、私はそういうことも気分が悪くな 그래 りま 치면 した 진짜 。 딴 데 가버려. 그죠? そこで私は負けるとまた他のところでやったりしまし 이게 내 た 성격이요 。これが私の性格です。 아주 내가요. 동기가 많아. 완벽한 동기를 갖고. 自分の動機は完璧な動機です。 이걸 내가 꺾은 거예요. これを打ち壊そうと思いました。 이거는 아니다. これは違う。 나는 전부 옛날에는 동기를 갖고 있어요. 私は昔動機で満たされていたんです。 그게 내 체질이요. それがまた自分の体質になってし 쉽게 まいま 말하면 した。 아주 자존심을 갖고 있는 거예요. ものすごい自尊心が固まっているんです。 어떨 때는 남하고 싸울 일 안 싸운다는 게 자존심 때문에. ある人は戦おうと思っても相手にしない方がいいっていうプライドのせいで、 그것도 내 체질인데요. 그걸 내가 바꿨어요. それも自分の体質だったんですが、それも 내가 変えようと思いました。 복음 앞에서 솔직히. 私は福音の前でただ正直になろう。 그리고 더 무서운 거. 아무리 전도해도 전도가 안 돼. そして最も笑ってしまうことは伝道ができなかったっていうことです。 이유가 있어요. 理由があります。 내가 복음도 잘 모르면서 그냥 다닌 거예요. 私は福音も知らずにただ歩き回っていたんです。 복음 앞에 무릎 꿇고 은혜 받고 나니까요. 가만히 있는데 역사. 福音の前でひざまずいたら黙っていても門が開かれました。 그래서 여러분들이 오늘 일본에 지금 렘넌트들이 중요한 렘넌트랍니까? 일본의 렘넌트 여러분들이 복음화돼 버리면 일본은 저절로 복음화돼. 皆さんは重要です。皆さんが福音化するならば日本は自然と福音化します。 자, 오늘 여러분 이게 어렵습니까? 꼭 이해하셔야 됩니다. 今日このお話は難しいでしょうか。必ず理解していただきたいです。 이 여기에 가장 대표적인 인물을 들라고 하면 바울이요. ここで最も代表的な人物はやはりパウロだと思います。 바울은 뭐라고 말했습니까? パウロはどのように言いま 나는 したか。 살아도 좋고 죽어도 좋다. 私は死んでも生きても構いません。 그러니까 하나님이 그 사람에게 세계 복음화를 맡긴 거예요. そういう人に神は世界福音化を任せました。 그러니까 바울은 기도해요. 복음 누리는 기도 왜 그러나? 바울의 현적이 없어 성경 한번 보세요. そこでパウロは聖書を見ますと、福音を味わう祈りの他はやっておりません。 그러고 한 게 있어요. そしてもう一つはやりまし 전도 た。 문 열어달라. 霊の門が開かれるよう 그 に。 다음에 한 게 있어요. そしてもう一つは 다른 사람 위하여. 他人のために。
바울이 자기 자신을 위해서 달라고 한 게 성경 한 개도 없어. パウロは自分自身を置いて求めたのは一箇所も書いておりません。 바울은 성경을 보면 전 기도를 복음 누리는 기도를 완전 복음화돼. パウロは聖書全体を見ますと、福音を味わう祈りを捧げていました。 이 복음은 완벽하기 때문에 복음화가 돼버리면 전 일본은 살아나게 됩니다. この福音は完璧であるために、福音が福音化すると日本が生かされます。 결론 맺겠습니다. 結論です。 정체성입니다. これを正体、また 여러분이 アイデンティティです 누굽니까? 皆さんは誰でしょうか。 일본의 여러분들은 일본인 이전에 하나님의 자녀요. 皆さんは日本人以前に神の子供です。 여러분들은 전 세계 살릴 렘넌트. 世界を生かすレムナントです。 여러분은 21세기 주역입니다. そして21世紀の主役です。 여기 중요한 게 두 가지가 있습니다. この中には2つ重要なことがあります。 알 때까지 어려움 오는 겁니다. これは実は、これを悟る時まで苦しめられるっていうことです。 이게 이제 중요한 겁니다. この部分が肝心な部分です。 여러분은 하나님의 자녀 확실하기 때문에 요 세 가지 알 때까지 계속 뭐가 안 되는 거예요. 皆さんは神の子供であるということは確かだから、これを実は悟るまで苦しめられるっていうことです。 여러분 렘넌트 확실하고 21세기 주역이 확실하기 때문에 여러분이 누군지 알 때까지는 응답이 안 되죠. レムナントであり、21世紀の主人公であることは確かだから悟るまで苦しめられます。 대표적 인물 代表的な人物です。 아브라함 アブラハムです。 계속 안 되는 거예요. 続けてダメでした。 이사 가라 했더니 이사 가도 안 돼. 引っ越しなさい。でも引っ越してもうまくいきません。 조카 데려간데도 안 돼. 老いを連れて行きました。それでもダメ 기도해도 안 です。 돼. 祈ってもダメです。 뭐든지 안 되는 거예요. 何でもダメでした。 몰랐던 거예요. 何も分からなかったからです。 자기가 누군지. 自分が誰であるかを分かっていませんでした。 너로 말미암아 열방이 복을 받게 하겠다. あなたによって列王の国々が祝福されるであろう。 갈대아를 떠나라. ウルオから離れなさい。 내가 네게 지시할 땅으로 가라. 私が示した地へ行きなさい。 네 씨로 말미암아 열방이 복을 받게 될 あな 것이다. たの子孫によって国々が祝福されるであろう。 알아듣지 못했어요. 理解しませんでした。 자기가 누군지 몰란 겁니다. 自分が誰であるから分かんなかったからです。 나중에 알았잖아요. 後から分かりました。 그때부터 응답했어요. その時から答えられました。 그때부터 その時から。 아브라함아 눈을 들어보라. アブラハムよ、目を開けなさい。 동서남북을 바라보고 종과 행으로 다녀보라. 東西南北、縦へ、横へと見なさい。 모세 モーセです。 80년이 돼도 응답이 안 돼. 80歳になっても悟れませんでした。 자기가 누군지 自 몰랐어. 分が誰であるかです。 그렇죠. そうです。 80세가 되고 늙을 죽을 때 다 됐는데도 응답이 안 돼. 80歳、年老いて死ぬ間際になっても悟れませんでした。 분명히 하나님은 살아계시는데 明確に神は生きておられるのに、 언약은 분명한데 契約は明確なのに、 80세 되던 날 깨달았습니다. 80歳になって悟りました。 왜 애굽에 살게 됐는지, どうしてエジプトで生きたのか、 왜 이스라엘 데리고 나가야 되는지, どうしてイスラエルを連れて行くべきなのか、 자기가 누군지 알게 自 됐어요. 分が誰なのか、 그때부터 지팡이 역사가 나잖아요. その時からこの干からびた杖に働きが起きたんです。 성경 잘 봤어요. 聖書をよくご覧ください。 나이가 40이 될 때까지 성경책 들고 있었는데도 안 돼요. 年を40になるまで聖書を持っても働き起きませんでした。 바울. パウロです。 나이 40대 다메섹에서 그리스도를 만났어. 年40でダマスコでキリストに会いました。 복음이 뭔지 알게 됐어요. 福音が何であるか悟ったの 그리고 です。 자기가 누군지 알게 そして 됐어요. 自分自身についても分かりました。 그때부터 세계 변화시키냐. その時から世界を変えたものになったの 자, で 또 す。 한 가지 특징. もう一つの特徴があります。 누군지 바로 아는 사람이 있어요. 誰であるかすぐ自分は分かった者がいました。 요셉. ヨセフです。 처음부터 알았어요. 最初から知っていたのです。 그러니까 문제 와도 괜찮아요. ですから問題が来てもお構いなしでした。 어려움 오면 더 큰 응답 와요. 苦しいことがあってもより大きな答えを受けたのです。 그러니까 렘넌트들 꼭 기억하시기 そこ 바랍니다. でレムナントは覚えておいてください。 여러분은 복음 제대로 가지고 있는 하나님의 자녀예요. 皆さんは福音を正しく持っている神の子供です。 여러분 삶 속에 기도 속에 이제는 말씀 속에 복음화만 되어지면 일본은 저절로 살아나게 生 된다. 活の中で祈りの中で福音が福音化されれば自然と日本は福音化されます。 예, 그걸 요셉이 처음부터 알았다. それをヨセフは最初から悟っていました。 아무리 어려움 와도 괜찮다. どんなに苦しいことが来ても構わない。 하나님의 언약 속에서 자기를 복음화시키고 삶 속에서 기도 속에서 다 해결됐단 말이에요. 神の契約にあって自分を福音化し、そして生活にあって全てを解決していきました。 또 누굽니까? また誰でしょうか。 처음부터 알은 사람입니다. 最初から知っていた人がいます。 누구죠? 誰でしょうか。 다윗. ダビデです。 처음부터 알았더래. 最初から知っていました。 요 위에 세 사람은 죽도록 고생하다 깨달았고 이 사람들은 처음부터 알았고. まず最初の3人は死ぬまで苦しめられて悟って、この人たちは最初から悟っていました。 구약에 또 한 명 있죠. 旧約聖書にもう一人います。 누굽니까? 誰でしょ 엘리사. う。エリシャです。 처음부터 알았어요. 最初から知っていました。 흔히 뭐 하늘 불말 불변거동. そこで火の馬車や馬が動員されました。 자, 로마를 정복하는데 중요한 인물이 누구지요? ローマを征服した時に重要な一人は誰だったでしょうか。
디모데입니다. テモテです。 바울이 아니에요. パウロではありません。 처음부터 디모데 나왔어요. 最初からテモテは悟っていまし 그러니까 た。 바울 죽고 난 뒤에 대역사가 났어요. パウロが死んだ後に大の働きが起きています。 나를 복음하자. 私を福音化させよ 나를 복음화 시키면 일본은 살아난다. う。自分を福音化させた時、日本が生かされま 좀 す。 이상한 말로 가만히 있어도 응답한다. 少しおかしいんですが、黙っていても本当に答えられます。 가만히 있어도 여러분들의 모든 문이 열린다. 黙っていても自動的に門が開かれます。 틀림없습니다. 間違いありません。 성경의 역사는 얼마나 크냐? 공부도 잘하게 된다. この聖霊の働きはとても大きく、勉強もよくできるようになり 여러분 ます。 가정에 있는 문제도 해결되게 됩니다. 皆さんが持っている問題も解決されます。 이 언약을 오늘 우리 렘넌트들이 탁 붙잡으시기 바랍니다. この契約をレムナントの皆さんが握ってください。 그렇다면 이제 내일 마지막 시간이 그릇 준비입니다. そうすると明日はラストで器の用意についてお話しし 그래서 ます。 꼭 이번 집회 이후로 일본의 렘넌트들이 크게 일어나는 역사 있기를 예수 이름으로 축원합니다. そして今回日本に大きなレムナントが起こされますようイエス様の皆でお祈りします。 옆에 사람을 축복합시다. 나를 복음화 시킵시다. お隣の方にお話ししましょう。自分を福音化させましょう。 나의 삶을 복음화 시킵시다. 自分の人生を福音化させましょ 나의 기도를 바꿉시다. う。自分の祈りを変えましょ 틀림없이 역사는 う。 납니다. 間違いなく働きが起きるようになります。 기도하겠습니다. 오늘 하나님께 감사드립니다. 神様に感謝を捧げます。 우리 일본을 축복하신 하나님께 감사를 드립니다. 日本を祝福されたことを感謝いたします。 세계 최고로 복음 전할 수 있는 일본을 예비하신 하나님께 감사를 드립니다. 世界最高に福音を伝えられる日本を備えられたことを感謝します。 우리 렘넌트들이 모였습니다. レムナントたちが集まりました。 우리 자신을 복음화하는 놀라운 시작이 되게 해주옵소서. 自分自身を福音化する驚きのスタートとなりますように。 언약을 굳게 잡고 나를 복음화하게 하옵소서. 契約を固く握り、自分を福音化させますように。 삶 속에서 흔들리는데 나의 삶을 복음화하게 하옵소서. 毎日の暮らしの中で揺れることなく、自分を福音化しますように。 지금까지 기도를 놓치고 있었는데 기도로 복음화하게 하옵소서. 今まで祈りを逃していましたが、祈りを持って福音化しますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆によってお祈りします。アーメン。